প্রত্যেকে নবীজিরে লক্ষ্য গরি, নবীজির সিরতর মিক্কে লক্ষ্য গরি চলিবাল্লাই চেষ্টা গইজ্জুম। প্রত্যেক হাজে হামে নবীর সিরত, নবীর জীবনী লাইবো। যে যে যত বেশি নবীর তরিকা সুন্নতর অনুসারী অইয়েরে চলিবো, কিয়ামতর দিন মানুষ ইবে তত বেশি নবীর হাছে থাকিবো। দাড়ি অইতে লই, টুপি অইতে লই, সুন্নতি লেবাস, হানাফিনে, রাস্তাদি চলাচল, ব্যবসা বিজনেস, বেক্কিন মানুষর লয় ব্যবহার, সর্বক্ষেত্রে নবীর সিরতরে বাস্তবায়ন গরিবাল্লাই আঁরা প্রত্যেকে চেষ্টা গইজ্জুম। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নবীর সিরতরে বাস্তবায়ন গরিবাল্লাই, নিজর জীবনর মধ্যে ফিট গরিয়েরে চলিবাল্লাই তৌফিক দান গরক, আমিন। আঁই উগ্গুয়া আয়াত শরীফ তেলাওয়াত গইজ্জি, উগ্গুয়া হাদিস শরীফ তেলাওয়াত গইজ্জি। আল্লাহ পাকে ফরমাদ্দে, "خذ العفو وأمر بالعرف وأعرض عن الجاهلين." আল্লাহ পাকে নবীরে লক্ষ্য গরি হঅর, ও নবী, خذ العفو, অনে যে যে অফরাধ গরক গই মাফ গরি দঅ, মাফরে মজবুতির সাথে ধরো। মাফ গরি দঅন ইয়ান অইলদে আল্লাহর সিফত, আল্লাহর গুণ, নবীর গুণ। যে যত বেশি অফরাধ মাফ গরি দিবো, মানুষ ইবে, মাফ গরিন্নে ব্যক্তি ইবা আল্লাহর হাছে তত বেশি দামি অইবো। আঁরা তো মাফ ন গরি, গোস্সা বেশি, প্রতিশোধ লইবাল্লাই চেষ্টা গরি। আল্লাহর নবীত্তে প্রতিশোধর স্পৃহা ইন ন আছিল। আজিয়ার আলোচনার দ্বারাই বুঝিত ফাইজ্জুম, আল্লাহর ফরদিয়েরে পৃথিবীত সবচেয়ে মাফ গরইন্নে ব্যক্তি ইবার নাম অইলদে মহামানব বিশ্বনবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা হন্ডইল্যা মাফ গইজ্জে মানুষ অলরে, কি চরিত্র দেহাইয়্যে, মুসলমানর লয় বিধর্মীর লয় কি চরিত্র দেহাইয়্যে, এই সম্পর্কে আলোচনার দ্বারাই আঁরা বুঝিত ফাইজ্জুম। خذ العفو, ও নবী, মাফরে মজবুতির সাথে ধরো, মাফ গরি দঅ, মাফ গরি দঅ। وأمر بالعرف, এবং ভালো হাজর, ভালো হতাবার্তার আদেশ গরো উম্মত অলরে। وأعرض عن الجاهلين, এবং জাহেল, অজ্ঞ, মুরুক্ক, কাফের, মুশরিক যারা আছে, ইতারার লয় তর্ক গরনত্তুন দূরে থাকো। ইতারার লয় তর্ক গরনত্তুন দূরে থাকো। এতাল্লাই হাদিস শরীফত আছে, যে তর্ক ন গরে, বাড়াবাড়ি ন গরে, ইতা জন্নতি। ছোড ছোড বিষয় লইয়েরে আঁরা দোয়ানত, চার দোয়ানত, বাজারত, রাস্তাত, বৈঠকখানাত বাড়াবাড়ি গরি নে ন গরি? বাড়াবাড়ি গরন ইয়ান নবীর তরিকা ন। আল্লায়ও নবীরে হইয়্যে দে অজ্ঞ, মুরুক্ক, মুশরেক, ইহুদি, নাসারা, যারাত্তে বুঝ নাই, ইতারার লয় বাড়াবাড়ি ন গইজ্জো। ইতারাত্তুন বাড়াবাড়ি গরনত্তুন বিরত থাকো। বুঝতে পারছি? তাইলে বাড়াবাড়ি সামান্য বিষয় লইয়েরে আঁরা মসজিদ লইয়েরে বাড়াবাড়ি গরি, ওয়াজ লইয়েরে বাড়াবাড়ি গরি, গরি না ন গরি? হ্যাঁ, সামান্য সামান্য বিষয় লইয়েরে আঁরা বাড়াবাড়ি গরি। বাড়াবাড়ি ন গরন ইয়ান অইলদে নবীর তরিকা। বাড়াবাড়িরে ত্যাগ গরন, পরিত্যাগ গরন ইয়ান অইলদে নবীর তরিকা। হাদিস শরীফ আনাস রাদিয়াল্লাহু তাআলা আনহুত্তু রেওয়ায়ত, শামায়েলে তিরমিজি নামক কিতাব, ওই কিতাবর হাদিস। একজন মহিলা আল্লাহর নবীরে হদ্দে, "ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর লয় আঁর জরুরি হতা আছে।" ইবা দুনো জাহানর বাদশা। আচ্ছা, প্রধানমন্ত্রীরে হনিকিয়া হইত ফারিবো না? হনো প্রজায়ে, দেশর হনো মানুষে হইত ফারিবো না, অনর লয় 2 মিনিট আঁর লয় হতা আছে, ইক্কা আইস্যো, এন হইত ফারিবো না? ফাইত্তো ন। ইবা মহামানব ন দে। আঁরার নবী অইলদে মহামানব, দয়ার সাগর, প্রত্যেকজনর চাহিদা পূরণ গরইন্নে নবী। মহিলা ইবারে হইয়্যে দে, তোঁয়ার লয় আঁই হতা হইয়ুম, মদিনার যে হনো এক রাস্তার মইধ্যে তুঁই বইয়ো, ইয়েন্দি আঁই আইয়েরে তোঁয়ার লয় হতা হইয়ুম। হদ্দে হুজুর, মহিলা ইবারে ঘরত ন ডাকিল কা? ইয়ানর জোয়াবও কিতাবর মইধ্যে লেইক্কে। এক জোয়াব অইলদে ঘরর মইধ্যে ডাকিলে হুজুরর স্ত্রী অল আছিল, এইল্লে মহিলা ডাহিলে ইতারা মাইন্ড গরিবো, বদগুমানি গরিবো, বদগুমানিত্তুন বাঁচন্নান ফরজ। হাদিস শরীফত আছে দে, اتقوا مواضع التهم। হদে ওই জাগাত্তুন তোঁয়ারা বাঁচি তাইবে, যে জাগাদি আঁডিলে মানুষে হারাফ ধারণা গরে, এন্ডিল্লা জাগাত্তুন বাঁচি তাইবে। বুঝতে পারছি না? ওই জাগাদি ন আঁডিবে, ওই রাস্তাদি ন আঁডিবে, ওই জাগাত ন যাইবে, যে জাগাত গেলে মানুষ অলে হারাফ ধারণা গরে। মানুষ অলে কি গরে? হারাফ ধারণা গরে, এন্ডিল্লা জাগাত্তুনও বাঁচি তাইবে। ইন আল্লার নবীর নির্দেশ। ঘরত ন ডাকে, মানুষ হিসেবে মানুষে বদগুমানি গরিবো তাল্লাই। মদিনার মইধ্যে বউত রাস্তা আছিল, এন্ডিল্লা উগ্গা রাস্তার ফাশে বইস্তু হইয়্যে। অত আল্লার নবী বইস্তু কে হইয়্যে, ইয়ানর জোয়াব দেদ্দে, হদে মেইফোয়া ইবার মাথাত ডিস্টার্ব আছিল এক্কানা। এতাল্লাই বুলি মেইফোয়া ইবারে হনো উগ্গা রাস্তার ফাশে বইস্তু হইয়্যে, আল্লার নবী যাইয়েরে মেইফোয়া ইবার লয় হতা হইবো। এই হাদিসত ফরমাদ্দে শামাইলে তিরমিজি নামক কিতাব, নবীর চরিত্র হন্ডিল্লা আছিল। আঁরা তো জোয়াব ইয়ান দিতাম ন। আর এক্কান জোয়াব দিয়ুম। جاءت إلى النبي صلى الله عليه وسلم, একজন মহিলা নবীর নিকট আসলো। قالت, সে মহিলা বলল, إن لي إليك حاجة, অনর লয় আঁর কিছু জরুরি হতা আছে। নবীরে হইয়্যে দে। فقال اجلسي في أي طريق المدينة شئت। আল্লার নবী জোয়াব দিয়ে দে, মদিনার যে হনো উগ্গা রাস্তাত বইয়ো, ইয়ানদি আঁই আইর। أجلس إليك, তোঁয়ার হাঁছে আঁই আইর, বইরে তোঁয়ার হতা শুইন্যুম। সুবহানাল্লাহ। হইল্লা নবী দেইক্কোন ন বা? আঁরার নবী। আরো দুয়া হাদিস শরীফ আঁরা শুনি, ইয়ার ফরদি এর মেইন আলোচনা শুরু অইবো। عن عائشة رضي الله تعالى عنها قالت, হযরত আয়েশাত্তুন বর্ণিত রেওয়ায়ত। قلنا يا رسول الله، قالت قلنا يا رسول الله। হযরত আয়েশা ফরমাদ্দে আল্লার নবীরে, হদে আঁরা আল্লার নবীরে হইরম, ওগো আল্লার নবী, ألا نبني لك بناء يظلك بمنى। উগ্গা মুজদালিফা আছে, আর এক্কান মেনা আছে। সৌদি আরবত হজ গরিবাল্লাই যারা যায়, এডে মেনার মইধ্যে যাইতে কিল্লে, এডে কোরবানির ব্যবস্থা আছে। এর উফরে শতানরে দলা মারন আছে, আরো বউত হাম আছে। মেনা জাগা ইয়ানর মইধ্যে মানুষ অলে গাড়ি লই লই যায়, সাওয়ারি লই যাইতো পারতে, ঘোড়া, উট, গরু, গাধা, হচ্চর, এগিন লইয়েরে মেনাত মইধ্যে যাইতো, মেনা স্থানত। আল্লার নবী, হযরত আয়েশাও আছিল, অইন্য অইন্য সাহাবী অল এডে গেইয়্যে। যনর বাদে দিয়েরে আল্লার নবীরে হদ্দে সাহাবায়ে কেরাম অলে আরজ গইল্লো, ইয়া রাসূলুল্লাহ, অনে দুনু জাহানর বাদশা, সমস্ত নবী অলর ইমাম, নেতা, সরদার। অনর আগে বিয়স্তত হনিক্কা ঢুকিত ন ফারিবো। অনল্লাই মেনার মইধ্যে এক্কান ঘর বাঁধি দি। যেত্তে আইবেন ঘর ইয়ানত অবস্থান গরিবেন। তাবু দিয়েরে ঘর বাঁধিলি, তেরফাল দি, ফদ্দা দিয়ে, কিছুক্ষণল্লাই ঘর বাঁধে না ন বাঁধে মরুভূমিত তাইবেল্লাই, বসবাস গরিবেল্লাই হতক্ষণ? হদে আঁরা ডাইরেক্ট ঘর বাঁধি দিয়ুম, সূর্যর তাফও অনর গাত লাইগতো ন, অনে শান্তির সহিত অবস্থান গরিত ফারিবে যেতক্ষণ এডে থাকন। আল্লার নবী হদ্দে লা, লাইগতো ন, ঘর বাঁধন ফইত্তো ন আল্লাহ। কি জোয়াব দিয়ে? قال لا, আল্লার নবী জোয়াব দিয়ে না, মেনার মইধ্যে নির্দিষ্টভাবে আঁল্লাই ঘর বাঁধিলি, আঁই এন্তেকাল অনর ফরদিয়েরে বউত বাদশা অল আইবো এডে, ইতারা হইবো দে আঁল্লাই এক্কান বাঁধো এন্দি, অইতে হইবো দে আঁল্লাই এক্কান বাঁধো। এইল্লা বানতে বানতে মেনা জাগা ইয়েন ঘরো ফরিণত অইবো। পৃথিবীর আনাচে কানাচাত্তুন কোটি কোটি আঁর উম্মত অল আইবো হজ গরিবেল্লাই, মেনার মইধ্যে গেলি ইতারা হষ্ট ফাইবো। ঘর অই গেইয়্যে বেয়াক্কিন, বুঝতে পারছি না? হদে মেনার মইধ্যে আঁল্লাই নির্দিষ্ট গরি ঘর বাঁধনর দরহার নাই। মেনা মানাহু মান সাবাক। তিরমিজি শরীফর রেওয়ায়ত, হদে মেনা জাগা ইয়েন অইলদে উট বসানোর, উট বাঁধিবার জাগা। যুদি ঘর বাঁধদ্দে অয়, উট কেনে বাঁধিবো, মানুষ অলে হষ্ট ফাইবো। আঁর ফরে রাজা বাদশা অল আইবো, ইতারা নিজল্লাই নিজে ঘর বাঁধিবো। ঘর বানতে বানতে মেনা জাগা ইয়েন এব্বেরে ভরফুর অই যাইবো। মানুষ অল আঁর উম্মত অল পৃথিবীর আনাচে কানাচাত্তুন আইয়েরে সাওয়ারি বাঁধিত ন ফারিবো। আঁল্লাই ঘর বাঁধনর দরহার নাই, ইবা অইলদে আঁরার নবী। وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا۔ فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کا مولیٰ۔ اتر کر حریٰ سے سوئے قوم آیا، ورق نسخۂ کیمیا ساتھ لایا۔ 2 লম্বর হাদিস গেল, 3 লম্বর হাদিস। তিরমিজি শরীফর রেওয়ায়ত, عن قدامة بن عبد الله بن عمار رضي الله تعالى عنه قال: رأيت النبي صلى الله عليه وسلم يرمي الجمرة يوم النحر على ناقة صهباء. কুদামা ইবনে আব্দুল্লাহ ইতিনি ফরমাদ্দে, হদে আঁই নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামরে দেইক্কি দি, শতানরে দলা মারেদ্দে এডে, হন্ডইল্লা অবস্থাত দেইক্কি, আল্লার নবী শতানরে দলা মারেদ্দে ইয়াউমুন নাহার, কোরবানির 3 দিনত্তুন যে হনো একদিন কাল্লে। على ناقة صهباء, নাকাতুন মাইনি উট, সাহবা মাইনি সাদা লাল বরনের উট। সাহবা বলা হয় সাদা লাল বরনের উটকে, বুঝতে পারছি? হদে আল্লার নবীরে আঁই দেইক্কি শতানরে ফাত্তর মারের, হদে সাদা এবং লাল বরনের কালারর উডর মইধ্যে বইয়েরে। হদে এডে শত শত সাহাবায়ে কেরাম, অইন্য অইন্য মানুষ অল আছিল। ليس ضرب ولا طرد, দুনো জাহানর বাদশা, সমস্ত বাদশা অলর বাদশা, ইমামুল আম্বিয়া, তাজেদারে মদিনা, নবীয়ে আখিরুজ জামা, খাতামুল আম্বিয়া, হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই দেইক্কি সাদা লাল বরনের উডরত বইয়েরে শতানরে দলা মারের, ফাত্তর মারের, হদে কিন্তু এডে ليس ضرب ولا طرد, এডে হনিকিয়ায় গোসানা ন দের, হনিকিয়ায় ফিডুত মইধ্যে বাড়ি ন দের সাধারণ পাবলিকরে। দুনো জাহানর বাদশা আইয়ের সরি য, দুনো জাহানর বাদশা আইয়ের সরি য, এন হই হই হনিকিয়ায় গোসানা ন দের। দের না? আঁরার এনে ছোড মিক্কা নেতা অইলে ফিছদি স্লোগান। ছোড মিক্কা কি অইলে? নেতা অইলে স্লোগানল্লাই ঘুমত্তুন সেলা হাই উডি যন ফরে। বুঝতে পারছি না বা? এডে ঘরর ভুতর, রুমর ভুতরে স্লোগান দের, মিটিং অদ্দে এডে। কি অদ্দে এডে? এ স্লোগান ন আছিল, দুনো জাহানর বাদশা। মেনার মইধ্যে কি নাম হয় দে শতানরে দলা মারেদ্দে, হাদিস শরীফত আইস্যে দে, তিরমিজি শরীফর রেওয়ায়াত, ليس ضرب, হনিকিয়ার ফিডুরত বাড়ি ন দে সরি যাইবাল্লাই, পুলিশে বাড়ি দেয় না ন দে, প্রধানমন্ত্রী আইলে সাধারণ পাবলিকরে ন মারে না ওয়া, সরি যাইবাল্লাই বাঁশি বাজায়, আরো হত কিছু গরে। ولا طرد, আল্লার নবী আইয়ের হনিকিয়ারে ডাইনে বামে সরাই ন দে, সাধারণ পাবলিকর মতো আল্লার নবীও শতানরে দলা মারের। এরফরে ফরমাদ্দে, وليس قيل إليك إليك, ওবা তোঁয়ারা জনগণ অল, দুনো জাহানর বাদশা আইয়ের, এদিক ওদিক সরি যগই, আল্লার নবীর এক্কানা ফথ গরি দ, এন্ডইল্লা হনিকিয়ায় গোসানা ন দে। গোসানা দিয়ন্নান নিষেধ নবীর ফক্কত্তুন, এতাল্লাই ন দে দে। বুঝতে পারছি না? আল্লার নবী ইবা হন্ডইল্লা বুঝতে পারছি না বা? এরফরে দিয়েরে আঁরার নবী মদিনার মইধ্যে 10 বছর আছিল, মক্কার মইধ্যে নবুয়তি লাভ গরনর বাদে 13 বছর আছিল। 13 বছর নবীরে যথেষ্ট ফরিমাণ হষ্ট দিয়ে, এন্ডইল্লা হষ্ট হনো নবীরে দিয়া ন যায়। আঁরার নবীরে যে হষ্ট দিয়ে, বুঝতে পারছি না? 13 বছর ফরে আল্লার নবী হিজরত গরি মদিনা শরীফ গিয়ে গই। যনর বাদে 8 হিজরির মইধ্যে আল্লার নবী, আল্লার ফক্কত্তুন হুকুম আইস্যে, ও মক্কা শরীফ স্বাধীন গরো, কাফের অলর দখলত মক্কা। 13 বছর হষ্ট দিয়েরে নবীরে দেশান্তর গইজ্জে, বাইর গইজ্জে দে মক্কা শরীফত্তুন। 8 হিজরির মইধ্যে আল্লার নবী 10,000 সাহাবায়ে কেরাম অলরে লইয়েরে মদিনাত্তুন মক্কা শরীফ রওয়ানা অইয়ে। মক্কা শরীফ যেত্তে ঢুইক্কে কাফের অল বেক্কুন দাঁড়। 8 হিজরিত কাফের অল বেক্কুন লিল্লিরে দাঁড়। আল্লার নবী কাবা শরীফত ঢুকিয়েরে সমস্ত মূর্তি বেক্কুন, قل جاء الحق وزهق الباطل إن الباطل كان زهوقا। আয়াত ইবা ফরি ফরি মূর্তি বেক্কুন ভাঙ্গি দুই রাহাত নমাজ ফইজ্জে শুকরিয়ার ব্যানারত। এরফরে কাবা শরীফর দরজাত থিয়াইয়েরে, এইল্লা দরজার মইধ্যে থিয়াই, চৌডত থিয়াইয়েরে, আত রাখিয়েরে ডাক দিয়ে। সমস্ত মক্কাবাসীরে, কাফের অল আছিল না ন আছিল এডে? সাহাবি অল আছিল, 10,000 সাহাবায়ে কেরাম। ডাক দিয়েরে হঅর, ও মক্কার কাফের অল, তোরা আঁরে 13 বছর হষ্ট দিয়স, সলিবের রাস্তার মইধ্যে কেডা গাড়ি দিয়স, আঁরে বিষ ফান গরাইয়স, মক্কা শরীফর মইধ্যে আঁর ফরিবার অলরে তোরা তাইক্তো ন দস, মাতৃভূমি তিয়াগ গরিবাল্লাই তোরা বাইধ্য গইজ্জস, কিরিস লইয়েরে আঁরে লড়াইয়স হিজরতর রাতিয়ে, মারি ফেলাইবাল্লাই, হত্যা গরিবাল্লাই। لا تثريب عليكم اليوم। ও মক্কার কাফের অল, মুশরিক অল, শুনি ল, আজিয়া আঁই মোহাম্মদে তোরার বিরুদ্ধে হনো অভিযোগ নাই। সুবহানাল্লাহ। لا تثريب عليكم اليوم। আজিয়া আঁই মোহাম্মদর তোরার বিরুদ্ধে হনো অভিযোগ নাই, আঁই মাফ গরি দিলাম, মাফ গরি দিলাম। মাফ গরি দি, কি গরি দি রবা? মাফ গরন্নান নবীর তরিকা, আল্লার নিয়ম। মাফ গরন্নান কি? আঁরা মাফ গরি নে না? আবার আঁরা মাফ ন গরিবাল্লা হতিন হাম গরি বই তাই দি, মাফ কেনে গরিবো? ঘিন লাগে ওয়া। দল যিবা আইয়্যে ইবা, দেশর মইধ্যে অইন্য বিজাতি, এই কি নাম হয় দে, অইন্য দলর মানুষ অলরে কুণ্ঠাসা গরি রাহে। ইক্কে চাই দে ন দে। এক্কানা বাইল টাইল দি সহানুভূতি দেহাইয়েরে চলো না। দল যিবা আইবো আইয়ুক, তোঁয়াত্তে এলাকাত্তুন দঅন ফইত্তো ন। দল যিবা আইবো আইয়ুক, এলাকাত্তুন কি দঅন ফইত্তো ন। যারা ন দায়, এডে বউত কিয়ে ন আছে না, ন দায় দে, ন হামাতে। আছে তো, ইতারা আরেকজনর লই সুলুক ন গরে, এতাল্লাই দঅন ন ফরে। তুই এনে দল যিবা আইয়্যে, এই ইবার মানুষ অলে হদুয়াই আরেকজনর জুলুম গরে, ফুলিশ লাগাই দে, মারামারি গরে, ফোয়াদি ফিডে, বেইজ্জত গরে, ইনকা গরর অবা। দল যিবা আইবো হাবি দে এনে মিলিয়েরে বেক্কুনে। দল যিবা আইবো আইয়ুক, বেক্কুনে মিলি হা, উগ্গুয়ার লই উগ্গুয়া সহানুভূতি দেহা, মহব্বত দেহা, দয়া দেহা। আর দঅন ফরিবো না এলাকাত্তুন? ন হামাতে। অমা ইতে ফোয়া হদুয়া লাগাই দিয়ে এনে অস্ত্র শস্ত্র লইয়েরে এনে আঁরার সামনে আঁডের। ইতে দাইয়্যে, ইতে প্রধানমন্ত্রী যাইবার আগে দাইয়্যে ওয়া। অস্ত্র আঁই ইয়ত থিয়াই রই, তেমনই বাজারত। তেমনই বাজারত আতিক্কে ডর লাইগ্যে, ওয়া ডাইরেক্ট গুলি গইজ্জে দে। আল্লাহ সারাই দে, ডাইরেক্ট গুলি গরের দে ওয়া। গুলি গত্তে গত্তে তেমনই বাজারত চলি আইস্যে। ইতে প্রধানমন্ত্রীর আগে দাইয়্যে খবর ফাই দে। তে ইন গইল্লে ওয়া ন লড়াইবো না, মাফ কেনে গরিবো? তুই তো অতিরিক্ত অতিরঞ্জিত গরি ফেলাইয়্যো। অতিরিক্ত অতিরঞ্জিত গরন ভালা ন। যে দল আইবো আইয়ুক মিলি তাইবেন, উগ্গুয়ার লই উগ্গুয়া মহব্বত দেহাইবেন। তইলে যে দল আইবো আইয়ুক, প্রধানমন্ত্রী যিবা দাইবো দঅক, অনরাত্তে আর দঅন ফইত্তো ন। বুঝতে পাইয়্যন না আঁর হতা? উগ্গুয়ার লই উগ্গুয়া মহব্বতর সাথে জীবন যাপন গরিবাল্লাই চেষ্টা গরিবেন, আল্লায় তৌফিক দান গরক, আমিন হন। প্রধানমন্ত্রী হন আঁরে উগ্গুয়া বস্তা দেদ্দে ন, যিবা আইবো আইয়ুক, কিনি হম ফরেদ্দে, এডে মত্ত হনিকিয়ারে ন দেত্তো। আঁরা আঁরা হইজ্জা গরি ফাই দে কি, ইতারার ফোয়া অলরে ফারাদ্দে বিদেশত, হবর লঅ গই। আমেরিকা, লন্ডন, নাতি ফুতি অল থাকেদ্দে। ফইসা বেক্কুন আঁরা জনগণর। তো আঁরা আঁরা হইজ্জা গরি ফাই দে কি ইতারাল্লাই? হনো দরকার আছে না বা? আছে না? ইয়া যেউন দাইয়্যে, ইউনরে, প্রধানমন্ত্রী উনরে বাঁচাইয়্যে দে না? ন হামাতে, ন বাঁচাইতো। হতা ইন অন্তরত এডে কলবত মাথাত ঢুকন না। মাথাত ঢুকাইলে তো অই যার গই। যে দল গরিবো গরন, উগ্গুয়া চইলর বস্তা হনো মক্ত দিতো ন হনিকিয়ে, দিবো না? ঘরত বিএনপি এহন যেউন আছে, ইতারা মোটামুটি দৌড়ের নে ন দৌড়ের? জামাত শিবির দৌড়ের নে ন দৌড়ের? ইতারারে কি মক্ত হনো উগ্গুয়া কর্মীরে মাসে মাসে উগ্গুয়া উগ্গুয়া চইল দের নে চাই হবর লন তো? হনে দের চাই আঁরে দেহন তো, দল ইবা আঁই হালিয়েত্তুন গইজ্জুম। বুঝতে পারছি নে? ইন দরকার নাই বাবা। এক্কানা মহব্বতর সাথে সহানুভূতি দেহাইবেন, মিলি তাইবাল্লাই চেষ্টা গরিবেন, যে আইবো আইয়ুক গই, ইন আঁরার হনো চিন্তা গরনর বিষয় ন। চিন্তা গরনর, আঁরার নবীর আদর্শ কি? বেক্কিন মাফ গরি দিয়ে আল্লার নবী। কি হইয়্যে? আর এক্কান ঘোষণা দিয়ে আল্লার নবী। কাবা শরীফর দরজাত থিয়াইয়েরে কি হয়? من دخل دار أبي سفيان فهو آمن، ومن ألقى السلاح فهو آمن، ومن أغلق بابه فهو آمن، وفي رواية ومن دخل المسجد الحرام فهو آمن। আল্লার নবী কাবা শরীফর দরজাত থিয়াইয়েরে জোয়াব দের, কি নাম হয় দে, ঘোষণা দিয়ে, من دخل دار أبي سفيان, যে ব্যক্তি আবু সুফিয়ানর ঘরত ঢুকিবো, ইতাইবে নিরাপত্তা ফাইবে। ومن ألقى السلاح فهو آمن, যে ব্যক্তি যুদ্ধর হাতিয়ার, কাফের অল, যুদ্ধর হাতিয়ার মেডিত ফেলাই দিবে, নিরাপত্তা ফাইবে। ومن أغلق بابه فهو آمن, যে ব্যক্তি ঘরর দরজা বাঁধিয়েরে বই তাইবে, নিরাপত্তা ফাইবে। وفي رواية ومن دخل المسجد الحرام فهو آمن, যে ব্যক্তি কাবা শরীফর সীমানাত মইধ্যে হেরম শরীফে ঢুকি বই তাইবে, নিরাপত্তা ভাবে, তোঁয়ার গঅত হনিকিয়ায় আত ন দিবো। সুবহানাল্লাহ। দেইক্কোন ন ওয়া, 13 বছর হষ্ট দিয়ে দে নবীরে মাফ গরি দিয়ে। নিরাপত্তার ঘোষণা দের। কাফের অক্কলে ইয়া মারের নে ন মারের? ফিলিস্তিনত, গাজার মইধ্যে মারিয়ে দে বেক্কিন নষ্ট গরি ফেলার। হষ্ট লাগে। মানবতার নবীয়ে মানবতা শিক্ষা দিয়ে, মানবাধিকার পরিষদ বলে অন, মানবতার বলে গোষ্ঠী এগুন, ওডে মারার দে ন দেহন ন ওয়া? এবেলা আইয়ুন, এর ফরদিয়েরে আল্লার নবীর আরেক্কান ঘটনা লেইক্কে দে কিতাবত, আল্লার নবীর আখলাক চরিত্র হন্ডিল্লা আছিল। আল্লার নবীর ঘরর মইধ্যে উগ্গুয়া ইহুদি মেহমান বইন্যে, ইহুদি। ঘরর মইধ্যে রাতিয়া আছিল, হানাফিনার ব্যবস্থা গইজ্জে আল্লার নবীয়ে। হানাফিনা হাবাইয়েরে আল্লার নবীর সিঁড়ির মইধ্যে মানুষ ইবারে শোয়াই দিয়ে। ফজরত উডি যাইবো গই। ইহুদি ইবার অন্তরর মইধ্যে হারাফ নিয়ত আছিল, আল্লার নবীরে হষ্ট দিয়নর নিয়ত আছিল। উয়ারে এক্কান তলোয়ার আইন্যে, দামি এক্কান তলোয়ার আইন্যে, কিতাবত লেহেদ্দে। আল্লার নবীর সিঁড়ির মইধ্যে ঘুম গেইয়ে, ফজর অইবার আগে আগে ইচ্ছে গরিয়েরে ফেশাব ফেহানা গরি আল্লার নবীর সিঁড়ির মইধ্যে ইতে দাইয়ে। ও তলোয়ারগান নিতো ফঅরে গেইয়ে। তলোয়ার নিতো ফঅরে গেইয়ে। ফজরর মইধ্যে বলে হদ্দুর হদা যে তলোয়ার ফেলাই আইস্যি, মোহাম্মদর বিছানার মইধ্যে ফেহানা গরি দিয়িলাম, ফেশাব গরি দিয়িলাম, এহন হন্ডিল্লা অইবো, তলোয়ার ইয়ান তাত্তে লাইবো। তলোয়ার ইয়ান আনিবার লাগি যাইয়েরে আল্লার নবীর লয় দেহা অইয়ে, দেহেদ্দে আল্লার নবী নিজর হাত মোবারক দিয়েরে নিজর বিছানারত্তুন ফেহানা ফেশাব ইন সাফ গরের। সুবহানাল্লাহ। সাফ গরের। আল্লার নবীরে দেহিয়েরে ইহুদি ডরাই গেইয়ে, অবু, আজিয়া মোহাম্মদে তো আঁরে মারি ফেলাইবো আল্লাহ। যে অফরাধ গইজ্জি, হানা হাইলাম, শুইবার ব্যবস্থা গরি দিয়ে, আবার ইচ্ছে গরিয়েরে আঁই ফেশাব ফেহানা গরি দিলাম। আল্লার নবী ইহুদি ইবারে দেইক্কে, কে অ? দোষ তোঁয়ার ন, দোষ অইলাম দে আঁই মোহাম্মদ। তোঁয়ারে আঁই যথেষ্ট ফরিমাণ মেহমানদারি গরিত ন ফারি, মাফ চাই। আল্লার নবী ইতাত্তুন মাফ চাদ্দে। ইতার ফেহানা ফেশাব ইন সাফ গইজ্জে। ইবা অইল আঁরার নবী, রহমাতুল্লিল আলামিন। আল্লার নবীর এই আখলাক, আদর্শ ইয়ান দেখিয়েরে, ইতে আল্লার নবীর আতত কলমা ফরি মুসলমান অই গেইয়ে। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। ইসলাম দুনিয়ার মইধ্যে বিজয় লাভ গইজ্জে দে আখলাকর জোরে, তলোয়ারর জোরে ইসলাম দুনিয়ার মইধ্যে বিজয় লাভ ন গরে। আখলাকর বদৌলতে ফুরো দুনিয়ার মইধ্যে ইসলামর বিজয়, তলোয়ারর জোরে ইসলামর বিজয় ন অয়। বুঝতে পারছি না? کر دیا جنگ احد میں مصطفیٰ دنداں شہید، یہ شریعت، یہ طریقت ہم کو ملنے کے لیے، یہ شریعت، یہ طریقت ہم کو ملنے کے لیے۔ ওহুদর জমিনর মইধ্যে আল্লার নবী যুদ্ধ গরিবার লাই গেইয়ে। ওহুদর যুদ্ধর মইধ্যে মুসলমান অলে 70 জন সাহাবা শহীদ অই গেইয়ে। ফথমে বিজয় লাভ গইজ্জে ওহুদর যুদ্ধত। ফরদিয়েরে এক্কান এজতেহাদে ভুল অনর হারণে ফরদিয়েরে কাফের অলে হামলা গইজ্জিল, 70 জন সাহাবারে শহীদ গরি ফেলিয়ে। আঁই ইতিহাস হইবার লাই ন আই, ইর মইধ্যে এক্কান আখলাক বুঝাইবার লাই আইস্যি দে। 70 জন সাহাবি শহীদ। উগ্গুয়া অইলদে কাফের, ইতার নাম আছিল দে উতবা ইবনে আবি ওয়াক্কাস। ইবা সাদ ইবনে আবি ওয়াক্কাস, সাহাবি উগ্গুয়া ন আছে ইবার ভাই। উতবা ইবনে আবি ওয়াক্কাস ইতে কাফের, ওহুদর যুদ্ধত গেইল দে মুসলমান অলর বিরুদ্ধে যুদ্ধ গরিবার লাই। এডে যাইয়েরে আল্লার নবীরে বড় মিক্কা এক্কান ফাতর মেলা দিয়ে। মেলা দঅনর বাদে আল্লার নবীর মুকুরত আইয়েরে ফাতর ইয়ান ফইজ্জে। ডাইন সাইডর চারগো দাঁত ভাঁঙি গেইয়ে আল্লার নবীর। ডাইন সাইডর নিচুর চারগো দাঁত কিতাবত লেহেদ্দে ভাঁঙি গেইয়ে। ইয়ান বড় অফরাধ অয় ন? বউত বড় অফরাধ। দুনু জাহানর বাদশা নবী অলর সর্দাররে মাইজ্জে দে। হাদিস শরীফত আছে দে, হদে যে ব্যক্তিরে নবীয়ে কতল গইজ্জে, ইতে বেলা হিসাব জাহান্নামি, যে নবীরে মাইজ্জে, ইতে বেলা হিসাব জাহান্নামি। যারে নবী মাইজ্জে, ইতেও জাহান্নামি, যে নবীরে মাইজ্জে, ইতেও জাহান্নামি। বুঝতে পারছি না? উতবা ইবনে আবি ওয়াক্কাস ফাতর মেলা দিয়িল, সাহাবি অলে দেক্কি, চারগো দাঁত ভাঁই গেইয়ে নবীর। আল্লার নবীরে হদ্দে, হুজুর, অনে এক্কানা বদদোয়া গরি দন ইতাল্লাই। উতবা ইবনে আবি ওয়াক্কাসল্লাই কি গরি দন? বদদোয়া গরি দন। ادع على المشركين، قال إني لم أبعث لعانا وإنما بعثت رحمة. ও আঁর সাহাবি অল, বদদোয়া গরিবাল্লাই আঁরে দুনিয়ার মইধ্যে ন ফাটাই, আল্লায় আঁরে ফাটাইয়ে দে ফুরো দুনিয়াল্লাই রহমত স্বরূপ। قال إني لم أبعث لعانا وإنما بعثت رحمة. বদদোয়া গরিবাল্লাই, লানত দিবাল্লাই আঁরে ন ফাটাই, আঁরে ফাটাইয়ে দে ফুরো দুনিয়াল্লাই রহমত স্বরূপ। আঁই বদদোয়া কেনে গইজ্জুম? আল্লার নবী মুখ দিয়েরে দোয়া গরের, اللهم اهد قومي فإنهم لا يعلمون. ও আঁর আল্লাহ, আঁর জাতিয়ে ন বুঝে, তারারে বুঝিবাল্লাই তৌফিক দান গরো, তারারে হেদায়ত দান গরো, তারারে হেদায়ত দান গরো। বুঝতে পারছি না? ইন আল্লার নবীর আখলাক। আর এক্কান ঘটনা অনরা শুইন্নুন, আব্দুল্লাহ ইবনে উবাই ইবনে সলুল, হাদিসর কিতাবত লাম্বা আকারে লেহা আছে। আব্দুল্লাহ ইবনে উবাই ইবনে সলুল ইতে অইলদে মুনাফেকর সর্দার। তফসিরর কিতাবত লেহা আছে দে, إن المنافقين في الدرك الأسفل من النار. ইবা অইলদে কোরআনর আয়াত, ইবার তফসিরত লেহা আছে। হদ্দে মুনাফেক অলরে যে জাহান্নাম দিবো, সবচেয়ে ভয়াবহ শাস্তি জাহান্নাম ইয়ানত অইবো দে। ইয়ানর মইধ্যে সর্বপ্রথম আব্দুল্লাহ বিন উবাই বিন সলুল মুনাফেকর সর্দার ইতারে ঢুকাইবো। বুঝতে পারছি নে? ইতে মরি গেইয়ে, মরি যাইবার আগে ফোয়ারে হতিক্কিন নসিহত গইজ্জে, ও ফোয়া তিক্কা আয়। ফোয়ার নাম আছিল দে আব্দুল্লাহ। আঁই তো মরি যাইর গই, তোর নবীর লই আঁই বউত ষড়যন্ত্র গইজ্জি, তোর নবীরে মারিবাল্লাই ইসলামর বিরুদ্ধে যথেষ্ট পরিমাণ ষড়যন্ত্র গইজ্জি, আঁই মরি যাইর গই, চাইরগান ওসিয়ত তোর নবীরে ফোঁছাবি। হদ্দে তুই মরি যর, তুই যে জানর দুশমন নবীর, ইন নবীয়ে ভালা জানে। এনে শান্তিয়ে মরো, হনো নসিহত গরনর দরহার নাই। হদ্দে তোর নবীরে তুই ন চিনস, তোর নবীর নাম রহমাতুল্লিল আলামিন। ও আঁর ফোয়া, চাইরগান নসিহত তোরে আঁই গরির, আঁই মরি যনর বাদে তোর নবীরে ফোঁছাবি। ইতে উদ্দিয়েরে মুসলমান দিয়ান হঅলাইতো, দাড়ি টাড়ি আছিল অবা, ইসলামী লেবাস আছিল, কলবর মইধ্যে কি ন আছিল? ইমান ন আছিল। হদ্দে আইচ্ছা হঅ না, নসিহত ইন কি? হদ্দে 1 লম্বর নসিহত, ওসিয়ত অইলদে কি তোর নবীরে ফোঁছাবি, আঁর সালাম ফোঁছাবি, আঁই মরি যনর বাদে। হদ্দে আইচ্ছা ঠিক আছে। 2 লম্বর তোর নবীর লেশ মুবারক লইয়েরে আঁই মরি যনর বাদে আঁর ঠুঁডর মইধ্যে লিপ দিতো হবি লেশ মুবারক দিয়েরে। 3 নম্বর, তোর নবীর উগ্গো ব্যবহৃত কুর্তা দিয়েরে আঁরে কাফন দিয়াইতো হবি। 4 নম্বর ওসিয়ত, তোর নবীরে আঁর জানাজাগান ফরাই দিতো হবি। ও মারে, এক্কানত্তুন এক্কান বড়। বুঝতে পারছি না? ইতে মনে মনে হদ্দে, ভিতরে তে কাফের, উদ্দিয়েনে মুসলমান, হদ্দে মরণর ফরে ফিটিতে ডাবল অইবো, রসুলর কুত্তা উগ্গো গত দি যাইত ফাইল্লে, জাহান্নামর আগুনে শরমাইবো, আঁরে স্পর্শ ন গরিবো। বুঝতে পারছি না? আইচ্ছা, পাসপোর্ট ন থাইলে হনো দেশর বিষয়ে লাগিবো ন বা? যাত্তে ইমানি পাসপোর্ট নাই, হ্যাঁ? ইতে হনো বিষয় দিয়েরে জান্নাতত ঢুকিত ফারিবো না? ইমানি পাসপোর্ট লাইবো। যে পাসপোর্ট লাইবো যে হনো দেশর বিষয় লাগিবাল্লাই। ইতাত্তে ইমানি পাসপোর্ট ন আছিল। আল্লার নবীর দরবারত গেইয়ে ফোয়ায়, মুখ হালা গরি থিয়াই রইয়ে, আব্দুল্লাহ, কি হবর? হদ্দে আঁর বাপ এন্তেকাল অইয়ে, আব্দুল্লাহ বিন উবাই বিন সলুল। হদ্দে চাইরগান ওসিয়ত ফোঁছাইতো হইয়ে অনরে। হওয়ান ওসিয়ত? চাইরগান। হদ্দে হঅ, অররাই হঅ। আল্লার নবী জানে ইতে হত বড় দুশমন। তারফরও হদ্দে অররাই হঅ। হদ্দে অনরে আঁর বাফে উগ্গো সালাম দিয়ে। আল্লার নবী সালামর জোয়াব দিয়ে, ওয়া আলাইকা ওয়া আলাইকুমুস সালাম। 2 লম্বর, অনর লেশ মুবারক দিয়েরে আঁর বাফর ঠুঁডর মইধ্যে লিপ দিতো হইয়ে। মুনকুর নকিরর সোয়ালর জোয়াব বিরিত গরি বাইর অইবাল্লাই। আইচ্ছা, ইমানি পাসপোর্ট ন থাইলে মুনকুর নকিরর তিন্ন সোয়ালর জোয়াব দিত ফারিবো না? ফাইত্তো ন। 3 নম্বর, অনর উগ্গো ব্যবহৃত কুর্তা দিয়েরে আঁর বাফরে কাফন দিয়াইতো হইয়ে। হদ্দে আইচ্ছা, ঠিক আছে। 4 নম্বর, আঁর বাফর জানাজাগান অনরে ফরাই দিতো হইয়ে। আল্লার নবী বলে কুত্তা উগ্গুয়া গঅত দিয়ে আর উগ্গুয়া হাঁদরত লইয়েরে আঁডা দিয়ে। রাস্তার মইধ্যে বলে 2 লম্বরর খলিফা হযরত উমর এনগরি উঁসি ফেলিয়ে। অবা হডে যদ্দে? ইবার হতাবার্তা এইল্লা আছিল। গরম মিক্কা আছিল। এনগরি উঁসি ফেলিয়ে। বাফরে এইল্লা ফোয়ায় উঁসি ন ফেলায় না? ওইতারত হইজ্জা বাইজ্জে বাফে সুরাই দিতো যার, এনগরি উঁসি ফেলাই দে না? এন্ডিল্লা উমর ফারুকে এনগরি উঁসি ফেলিয়ে। হদ্দে আব্দুল্লাহ বিন উবাই বিন সলুল মারা গেইয়ে, ইতে ওসিয়ত গরি গেইয়ে জানাজা ফরাইতাম যাইতে। হদ্দে অনরা জানাজায় ন কুলদ্দে নে হুজুর? ইতে যে মুনাফেকর সরদার, ইতার গুনাহ যুদি অনে 70 বার মাফ চঅন, আল্লায় মাফ গইত্তো ন। কোরআনর আয়াত সুরায়ে তাওবা, استغفر لهم أو لا تستغفر لهم إن تستغفر لهم 70 مرة। উমর ফারুকে আল্লার নবীরে ওয়াজ গরদ্দে ইয়া। হদ্দে আল্লায় হইয়ে, ও নবী, অনে মুনাফেক অলল্লাই মাফ চঅন ন চঅন দুনুয়ান এক বরাবর। 70 বার যুদি মাফ চঅন দে, এর ফরও মুনাফেকরে আল্লায় মাফ ন গরিবো। সুবহানাল্লাহ। দেইক্কন না? আয়াত ইবে, ইবের মইধ্যে এখতিয়ার দিয়ে, এখতিয়ার মাইনে অনুমতি আছে। অনে মাফ চাইতো ফারন, ন চাইতো ফারন, ইয়েন অনর বেফার। তো আল্লার নবী হযরত উমর ফারুকরে হদ্দে, হোদায় এখতিয়ার যেত্তে দিয়ে আল্লায় আয়াত ইবেত, তইলে আঁই যাই না, যাইয়েরে এক্কানা জানাজাগান ফরাই দি, কাফন্নান ফরাই দি, ইতার হবরত এক্কানা যাই চাই। সুবহানাল্লাহ, রহমাতুল্লিল আলামিন। আল্লার নবী যাইয়েরে ফুরন কুত্তা দিয়েরে কাফন ফরাই দিয়ে, লেশ মুবারক ডলি দিয়ে, 1 লম্বরর ওসিয়ত সালামর জোয়াব দিয়ে, জানাজার নমাজও কিতাবত লেহেদ্দে ফরাই দিয়ে। ফরাই দিয়নর বাদে কবরস্থানত গিয়ে মুনাফেকর জানাজাত যঅনর বাদে কিছুদিন ফরে আরেগ্গুয়া আয়াত নাজিল অইয়ে। কি হয়? ولا تصل على أحد منهم مات أبدا ولا تقم على قبره। ও নবী, অনে মুনাফেক কাফের অলর জানাজাত মইধ্যে, হনিকিয়ার জানাজাত মইধ্যে উপস্থিত ন অইবেন। ইতারার কবরস্থানত যাইয়েরে ন থিয়াইবেন, খবরদার। إنهم كفروا بالله ورسوله। কেননা ইতারা আল্লার লয় কুফুরি গইজ্জে, রসুলর লয় কুফুরি গইজ্জে, ইতারার জানাজা ফরাইত ন ফারিবেন, অনুমতি নাই। ইতার জানাজা ফরনর বাদে আয়াত ইবা নাজিল অইয়ে দে। ইয়ার ফরত্তুন মরন ফইজ্জন্ত আল্লার নবী হনো মুনাফেকর জানাজা ন ফরায়। বুঝতে পারছি না? কিতাবত এন্ডিল্লা লেহা আছে। তইলে জানর দুশমন মরি গেইয়ে, নবীয়ে আখলাক কি দেহাইয়ে, তিন্নান চাইরগান ওসিয়ত বিয়াক্কিন কবুল গইজ্জে, তে জানাজার নমাজত উপস্থিত অইয়ে, কবরস্থানত উপস্থিত অইয়ে। ইবা অইলদে আঁরার নবী, মানবতার নবী, রহমাতুল্লিল আলামিন। সময় শেষ অই গেইয়ে, হতা আরো বউত আছে। আইদ্দা জুমার মইধ্যে হইয়ুম। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবাল্লাই তৌফিক দান গরক। আঁর ফু এন্তেকাল অইয়ে গত হালিয়ে রাতিয়ে। জানাজার নমাজ 11টায় অইয়ে রাইতর। মাগফিরতল্লাই দোয়া গরিবেন। আল্লাহ পাক রব্বুল আলামিন তারে জান্নাতুল ফেরদৌস নসিব গরক, আমিন।